ఏమండి, త్వరగా వంట ఏం చేయాలో చెప్పేసేయండి. ఏం కూరగాయలు ఉన్నాయి ఇంట్లో? పాలకూర ఉంది, సొరకాయ ఉంది. సరే, పాలకూర పప్పు చేసి సొరకాయ ఫ్రై చేయనా? ఫ్లూటు జింక ముందు ఊదు, సింహం ముందు కాదు. అవును, మరి ఇంట్లో మునక్కాయలు ఉన్నాయి, వంకాయలు ఉన్నాయి, అవేం చేయాలి? అయినా సొరకాయ ఫ్రై కూడా ఎవరు తినరు. సరే, వంకాయ టమాటా కూర చేస్తాలే. తల్లి నువ్వే ఇంతనా? ఈ ప్రపంచం లేపెళ్ళమైన అంతనా? అప్పుడు కాలీఫ్లవర్ కూడా ఉంది కదా, కాలీఫ్లవర్ ఏం చేయాలి? ఆ, సరే, వంకాయ టమాటా మునక్కాయ వేసి కూర చేసేసి, కాలీఫ్లవర్ గోబీ చేసేసి, సొరకాయ హల్వా చేస్తా, యమ్మీగా ఉంటది. 2 hours later. ఏంటి ఇంకా ఎంతసేపు? రండి తిందురు, వంట అయిపోయింది. మీరేగా టమాటా పప్పు చేయమన్నారు, పప్పు చేసా. రండి తిందురు, మీకు ఇష్టం కదా. సార్ ఏంటి సార్ అది? మీకు ఇష్టం కదా. నేనా? పప్ప నాకు ఇష్టమా? ఇక నీ బతుకంతా బీరకాయలు, ఆనపకాయలు, కాకరకాయలు, తొక్క తోట కూడా తిని బతకాల్సిందే. నీ బతుకు చెడా.